হযরত কেবলা মাইজভান্ডারী বাবা গোলামুর রহমান মাইজভান্ডারীর বলে, আঁর বাপ তারা দেইক্যে। আঁর আব্বা হলে দেইক্যে দে, গোলামুর রহমান মাইজভান্ডারী বাবা জানরে দেইক্যে দে। শরীরত্তুন বলে রক্ত চলাচল গইত্তো দে ইন দেহা যাইতো গইত্তো। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম বাবা ভান্ডারী, ইমাম শেরে বাঙ্গালা, আঁর সভাজি রহমতুল্লাহ, নূরে বাংলার কাদরি। ফানি খাইতো দে বলে, আঁর বাবা ভান্ডারী, ইন্দি গলাদি ফানি লাইমতো দে ইন দেহা যাইতো। সুবহানাল্লাহ ন হইবা না? এইল্লা সুন্দর মানুষ নাই? আছে। ন মাতো দে, নাই? হ্যাঁ, সুন্দর আছে। আঁর হুজুর কেবলা আওলাদে রসুল মুর্শিদে বরহক আল্লামা হাফেজ কারি সৈয়দ মোহাম্মদ তাহের শাহ মুদ্দাজিল। আঁর হুজুর কেবলারে চাইও না চেহারা। সুবহানাল্লাহ ন হইবা না? সুবহানাল্লাহ। আরো জোরে হও না। সুবহানাল্লাহ। আঁর তাহের শাহ হুজুর কেবলারে কে চাইয়ন চাক্কানা চাইরি। 1 কোটি মানুষর সামনে থিয়া গরাই দিবে, দপ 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 জ্বলের না ন জ্বলের? আরো জোরে হও না। আর দুশমনে রসুল উনরে তিনজনর ভিতরত্তুন বাঁচি লইতে কেন? তোঁয়ার আইন হালা দে। ঠিক না বেঠিক, হও না? আর আশেকে রসুল চাই না। আর আওলাদে রসুল কে আল্লাহ দিয়ে? সৈয়দ বংশ যারা আওলাদে রসুল অইবো, কিয়ামত পর্যন্ত নবীর বংশ কোনোদিন হালা অইতো ন। ঠিক। কিয়ামত পর্যন্ত নবীর বংশ কি অইতো ন? কালা ন অইবো। ন মাতো দে, কি অইতো ন? সুন্দর কে থাকবো, দদ্দপ্পে সুন্দর।